평생 가족을 위해 무거운 가방을 들었던 당신에게 세일즈맨의 죽음. 선배님들, 오늘 하루는 어떠셨습니까? 혹시 오늘도 누군가를 위해 혹은 가슴속에 품은 막연한 내일을 위해 무거운 짐을 기꺼이 어깨에 짊어지고 묵묵히 걸어오시지는 않으셨는지요? 창밖으로 어스름한 저녁놀이 지고 도시에 하나둘 차가운 불빛이 켜질 때면 문득 매 지나온 삶의 궤적을 돌아보게 되는 그런 밤이 있습니다. 선배님들의 젊은 시절, 그 치열했던 출근길의 새벽 공기를 혹시 기억하십니까? 아직 가족들이 단잠에 빠져있는 고요한 시간, 생연아 깰시라 조심스럽게 방문을 닫고 나와 차가운 구두에 발을 밀어 넣던 그 아침 말입니다. 그때 선배님들의 양손에는, 그리고 굽은 어깨 위에는 세상 그 무엇보다 무거운 책임감이라는 보이지 않는 가방이 들려 있었습니다. 퇴근길, 만원 지하철이나 버스 안에서 꾸벅꾸벅 졸면서도 집에 돌아가면 나를 반겨줄 아내와 아이들의 얼굴을 떠올리며 온몸을 타고 오르는 피로를 억눌렀던 수많은 날들, 마침 한 구석이 서늘해짐을 마주하면서도 내가 버텨야 우리 가족이 산다는 그 숭고하고도 애처로운 다짐 하나로 험난한 세 팔을 견뎌오셨을 겁니다. 오늘 우리가 함께 만나볼 이야기는 바로 그 무거운 가방을 평생 동안 단 한 번도 내려놓지 못했던, 어쩌면 선배님들 자신의 이야기이자 우리 시대 모든 아버지들의 초상인 한 남자의 삶에 대한 기록입니다. 시간을 거슬러 1940년대 후반, 미국 뉴욕의 브루클린. 빽빽하게 들어선 고층 아파트들 사이로 간신히 숨을 쉬고 있는 듯한 작고 낡은 2층 집에 63세의 늙은 외판원 윌리 로먼이 돌아옵니다. 그는 뉴잉글랜드 지역을 떠돌며 평생을 바쳐 물건을 팔아온 세일즈맨입니다. 그가 어두운 거실로 들어서는 순간 우리는 그가 양손에 쥐고 있는 두 개의 커다란 샘플 가방을 마주하게 됩니다. 그 가방은 단순한 물건이 아닙니다. 윌리의 짓눌린 삶 그 자체를 투영합니다. 짙은 갈색의 두꺼운 소가죽으로 만들어진 이 가방은 수십 년의 세월 동안 비바람과 먼지를 뒤집어 쓴 탓에 표면 곳곳이 가뭄에 갈라진 논바닥처럼 흉하게 터져 있습니다. 손잡이 부분은 윌리의 거친 손바닥 마찰로 인해 본래의 색을 잃고 시커멓게 번들거리며 만지면 끈적하고 차가운 땀의 촉감이 고스란히 묻어날 것만 같습니다. 그가 마루 위에 가방을 내려놓는 순간 툭! 툭! 하고 떨어지는 둔탁하고도 무거운 파열음이 집안의 무거운 정적을 갈기갈기 찢어놓습니다. 그 소리는 마치 윌리의 뼈마디가 무너져 내리는 소리 같기도 합니다. 코끝을 찌르는 퀴퀴한 먼지 냄새, 값싼 여관방의 찌든 담배 냄새, 그리고 긴장감으로 얼룩진 늙은 남자의 쉰내 섞인 땀방울 냄새가 거실의 묵은 공기와 뒤섞여 숨통을 조여옵니다. 맑고 다른 구두굽이 나무 바닥을 끌며내는 슥슥 소리는 그가 오늘 하루 얼마나 끔찍한 피로와 절망 속에서 이 집까지 걸어왔는지를 처절하게 증명하고 있습니다. 가방을 내려놓은 윌리는 캄캄한 거실 한가운데 우두커니 서 있습니다. 그의 내면은 지금 걷잡을 수 없는 거대한 폭풍우가 몰아치는 칠흑 같은 바다 한가운데 버려진 조각배와 같습니다. 그는 깊은 침묵 후 이상하다. 왜 이렇게 앞이 캄캄하지? 차를 몰고 오는데 도로의 중앙선이 자꾸만 흐릿해져. 내가 지금 어디로 가고 있는 거지? 나는 윌리 로먼이야. 뉴잉글랜드 전체가 나를 알아준다고. 내가 차에서 내리면 시장 상인들이 모두 손을 흔들며 환호했는데, 그런데 왜 자꾸만 식은땀이 흐르고 등골이 오싹해지는 걸까? 그의 영혼은 끝없는 가뭄으로 쩍쩍 갈라진 황무지처럼 바싹 말라붙어 있습니다. 한때 찬란한 태양광처럼 그를 비추던 성공과 아메리칸 드림이라는 환상은 이제 차가운 자본주의의 먹구름에 가려 빛을 잃었습니다. 젊은 사장과 거래처 사람들의 차가운 시선이 내리를 스칠 때마다 그의 가슴속에서는 날카로운 번개가 내리치듯 끔찍한 수치심과 두려움이 요동칩니다.
자신이 평생을 바쳐 믿어왔던 세상의 법칙이 무너져 내리고 있다는 형언할 수 없는 공포. 윌리는 무너져 내리는 정신의 절벽 끝에서 위태롭게 비틀거리고 있습니다. 현실의 거울에 비친 늙고 초라한 자신의 모습을 인정하는 것은 그에게 곧 숨이 끊어지는 고통이기에 그는 자꾸만 찬란했던 과거의 환상 속으로 도망치려 발버둥 칩니다. 선배님들, 이 늙고 지친 윌리의 뒷모습에서 혹시 형언할 수 없는 짙은 슬픔이 느껴지시는지요? 가족을 위해 평생 짐을 졌지만 그 짐의 무게에 짓눌려 자신조차 잃어버린 불쌍한 사내. 윌리가 그토록 사랑했던 아내 린다와 두 아들, 그리고 이 가족을 둘러싼 숨막히는 차가운 도시의 벽이 어떻게 그들의 숨통을 조여오는지 그 배조적인 공간 속으로 한 걸음 더 깊이 들어가 보겠습니다. 선배님들, 이제 윌리의 무거운 발걸음을 따라 그가 평생을 바쳐 지켜온 집 안으로, 그리고 그 집을 둘러싼 숨막히는 마당으로 시선을 옮겨보겠습니다. 윌리의 집은 과거의 따뜻했던 기억과 현재의 잔혹한 현실이 가장 날카롭게 충돌하는 비극적인 무대입니다. 창밖을 내다보면 숨이 턱 막힐 듯 거대하게 솟아오른 잿빛 콘크리트 아파트 벽들이 윌리의 작고 낡은 2층 집을 사방에서 짓누르듯 에워싸고 있습니다. 한낮에도 햇빛 한 줌 제대로 스며들지 못하는 이 비좁은 마당에는 늘 서늘하고 축축한 그늘만이 짙게 깔려 있습니다. 마당의 흙은 수십 년간 생명을 품어보지 못한 채 시멘트처럼 차갑고 딱딱하게 굳어버렸고, 코끝을 맴도는 것은 오직 매연이 섞인 탁한 도시의 먼지 냄새뿐입니다. 창문 틈새로는 밤낮 없이 깜빡이는 차가운 붉은색 네온사인 불빛이 날카로운 바늘처럼 스며들어와 윌리의 지친 눈동자를 찌르고, 끊임없이 으르렁거리는 자동차 엔진 소리는 그의 귓가를 어지럽힙니다. 하지만 윌리의 기억 속에 투영된 이 공간은 전혀 다른 모습이었습니다. 십수년 전만 해도 이 집 마당에는 아름다운 커다란 느릅나무 두 그루가 푸른 그늘을 들이우고 있었습니다. 이른 아침이면 눈부시게 따스한 황금빛 햇살이 마루 깊숙이 쏟아져 들어왔고, 봄바람이 불 때면 창가에 심어둔 라일락과 등꽃에 달콤하고 향긋한 꽃내음이 온 집안을 포근하게 감싸 안았습니다. 맨발로 마당을 디디면 부드럽고 폭신한 흙의 촉감이 발바닥을 간지럽히던 생명력이 넘치는 공간이었습니다. 그러나 자본주의의 거대한 톱니바퀴는 그 아름답던 나무들을 무참히 베어내고 그 자리에 차갑고 거대한 벽돌의 감옥을 세워버렸습니다. 윌리는 이 척박한 콘크리트 잔해 속에서 자신이 평생을 바쳐 쫓았던 아메리칸 드림이 이 굳어버린 흙처럼 철저히 생명력을 잃고 부서져 내렸음을 무의식적으로 느끼며 끔찍한 질식감을 겪고 있는 것입니다. 어두운 거실 한 구석에서 낡은 바늘이 빳빳한 천을 뚫고 지나는 소리가 규칙적으로 들려옵니다. 어둑한 거실의 희미한 백열등 아래 윌리의 곁을 평생 묵묵히 지켜온 아내 린다가 낡은 의자에 기대어 앉아 있습니다. 그녀의 무릎 위에는 붉은빛이 옅게 바랜 올이 심하게 나간 싸구려 실크 스타킹 하나가 놓여 있습니다. 린다의 굽고 마른 손가락, 수십 년의 가사, 도동으로 지문조차 희미해진 그 거친 손끝이 녹슨 쇠바늘을 꽉 쥐고 있습니다. 슉하고 바늘 끝이 두꺼운 헝겊에 갈라진 틈새를 힘겹게 뚫고 들어갈 때마다 미세하게 천이 찢어지는 듯한 메마른 마찰음이 거실의 정막을 채웁니다. 빛바른 붉은 스타킹의 표면은 수없이 세탁을 반복한 탓에 보풀이 거칠게 일어나 있고, 만지면 마치 메마른 낙엽처럼 까끌까끌하고 차가운 촉감이 느껴집니다. 그녀가 구멍난 발뒤꿈치 부분을 둥글게 감싸주고 굵은 무명실을 팽팽 맥당길 때 그녀의 손가락 마디마디가 하얗게 질리며 미세하게 떨립니다. 맑은 섬유에 배어있는 희미한 비누 냄새와 오래된 장롱 속의 눅눅한 조명 냄새가 바늘귀를 타고 공기 중으로 흩어집니다. 이 초라하고 구멍난 스타킹은 푼돈을 아끼기 위해 자신의 존엄성마저 기꺼이 꿰매어 입어야 했던
린다의 가난하고 고단한 삶을 너무도 선명하게 비춰줍니다. 바로 그 순간 방에서 나온 윌리가 린다가 꿰매고 있는 붉은 스타킹을 발견합니다. 윌리의 눈동자가 미친 듯이 흔들리며 그의 내면에서는 깊은 바다, 밑바닥에 억눌려 있던 거대한 화라산이 시뻘건 용암을 토해내듯 폭발하기 시작합니다. 당장 그 쓰레기 같은 스타킹을 갖다 버려. 내 집에서 그딴 걸 꼬매고 있는 꼴은 단 1초도 볼 수 없어. 윌리는 핏줄을 타고 오르는 분노를 억누르지 못했습니다. 그렇지만 우리가 조금만 더 깊이 들여다보면 이 거친 분노의 이면에는 시꺼먼 먹물처럼 번져나가는 지독한 죄책감과 수치심이 숨쉬고 있습니다. 저 붉은 스타킹은 단순히 가난의 상징이 아닙니다. 오래전 보스턴 출장길, 지독한 외로움과 공허함에 짓눌려 낯선 여인의 품을 찾았던 밤, 윌리는 평생 자신만을 바라본 아내 린다에게는 단 한 번도 사주지 못했던 최고급 새 스타킹을 그 낯선 여인에게 선물했었습니다. 그리고 가장 믿었던 장남 비프에게 그 끔찍한 불륜의 현장과 붉은 스타킹을 들키고 말았죠. 아, 저 구멍난 스타킹이 나를 비웃고 있어. 네가 평생을 바쳐 일했지만 결국 아내에게는 찢어진 스타킹 하나밖에 신겨주지 못하는 무능한 놈이라고. 내 아들의 우주를 산산조각맨 위선자이자 실패자라고. 윌리의 영혼은 지금 맹독성 가스가 가득 찬 밀실에 갇힌 것처럼 숨을 헐떡이고 있습니다. 그는 과거에 돌이킬 수 없는 죄악과 현재의 비참한 가난이 자신의 목을 졸라오는 그 숨막히는 고통을 피하기 위해 오히려 아내에게 소리를 지르며 자신의 수치심을 미친 듯이 감추려 발악하고 있는 것입니다. 선배님들, 윌리가 아내의 구멍난 스타킹을 보며 내질렀던 저 짐승 같은 비명, 소리가 어쩌면 우리 가슴 저 밑바닥에 숨겨둔 낡은 일기장 한 페이지를 들추는 것 같지는 않으십니까? 조용히 두 눈을 감고 선배님들의 중년 시절, 그 치열했던 젊은 날의 어느 저녁으로 시간여행을 떠나보시겠습니까? 아이들이 하루가 다르게 쑥쑥 커가던 그 시절 말입니다. 퇴근길 무심코 들른 시장통 신발 가게 앞을 서성이며 우리 아이의 낡아 빠진 운동화가 떠올라 만지작거리던 새 신발 한 켤레, 주머니 속 얇은 지갑의 무게를 가늠하다가 끝내 발길을 돌려야 했던 그 씁쓸했던 저녁의 공기를 기억하십니까? 남들처럼 번듯한 옷 한 벌, 좋은 학원 한 번, 마음 편히 보내주지 못했다는 뼈저린 미안함, 부모로서 더 크고 튼튼한 울타리가 되어주지 못한다는 자책감이 날카로운 가시가 되어 밤새 가슴을 찌르던 그 숱한 밤들 말입니다. 자녀들이 처음 성인이 되어 거친 세상 밖으로 발을 내디딜 때 우리는 기도했습니다. 내 자신만큼은 이 지긋지긋한 가난의 대물림을 끊고 나보다 훨씬 더 높고 눈부신 곳으로 날아오르기를. 하지만 세상은 언제나 우리의 간절한 바람보다 차갑고 가혹했습니다. 취업의 문턱에서 번번이 좌절하고 어깨가 축 늘어진 채 돌아온 자식의 뒷모습을 바라볼 때 우리는 그들의 상처를 보듬어 주기보다 때로는 화를 내고 윽박지르기도 했습니다. 내가 너를 어떻게 키웠는데? 남들처럼 독하게 마음먹고 헤매란 말이야. 가만히 돌이켜보면 그 시절 우리가 자식들에게 쏟아냈던 모진 말들의 진짜 얼굴은 과연 무엇이었을까요? 그것은 자식을 향한 미움이 아니라 못난 부모를 만나 이 아이가 고생하는 것은 아닐까 하는 스스로를 향한 지독한 원망이자 피를 토하는 듯한 뼈아픈 죄책감이 아니었을까요? 내가 제대로 된 씨앗을 뿌려주지 못해 우리 아이가 이 단단한 콘크리트, 바닥 같은 세상에서 뿌리를 내리지 못하는 것 같아. 나 몰래 가슴 깊은 곳에서 차가운 바람이 스치는 것을 느껴야 했던 우리 시대. 모든 부모들의 눈물이 윌리의 그 분노 속에 고스란히 녹아있는 것입니다. 선배님들의 그 거칠고 투박했던 사랑의 방식을 자책하지 마십시오. 때로는 서투르고 때로는 서로에게 생채기를 냈을지언정 그 모든 시간의 밑바탕에는 가족을 향한 숭고한 희생과 맹목적인 사랑이 자리하고 있었습니다. 윌리의 찢어진 가슴 속에도, 그리고 선배님들의 지나온
구비진 삶 속에도 그 위대한 사랑의 유산만큼은 변함없이 빛나고 있습니다. 아들 비프가 아버지 윌리 앞에 내던진 것은 다름 아닌 지하실 가스관에 연결되어 있던 시커먼 고무호스였습니다. 맑고 둥근 식탁의 흠집난 표면 위로 뱀처럼 또아리를 튼 채 널브러진 그 고무호스는 윌리가 스스로 목숨을 끊기 위해 은밀하게 숨겨두었던 죽음의 도구입니다. 그 호스의 표면은 오랜 시간 지하실의 냉기와 습기를 머금어 뻣뻣하게 굳어 있으며 빛조차 반사하지 못하는 탁하고 소름 끼치는 검은색을 띠고 있습니다. 만지면 사람의 체온을 차갑게 앗아갈 듯 서늘하고 촘촘하게 파인 고무의 주름 사이사이에는 시커먼 먼지와 곰팡이가 엉겨붙어 있습니다. 호스의 끝부분에 달린 녹슨 노스의 연결구는 식탁 바닥을 긁으며 기 하는 신경질적인 금속성 마찰음을 만들어내고 그 벌어진 구멍 틈새로는 코를 찌르는 매캐한 가스 냄새와 지하실의 썩은 흙냄새가 역겹게 배어나와 거실의 공기를 순식간에 탁하게 오염시킵니다. 이 한 토막의 흉측한 고무 호스는 윌리가 평생을 매달려온 아메리칸 드림이라는 환상이 얼마나 부질없이 썩어 문드러졌는지를, 그리고 그가 도달한 인생의 종착역이 얼마나 처절하고 비릿한 절망의 냄새로 가득한지를 잔혹하리만치 선명하게 투영합니다. 아버지, 이 고무 호스를 보시라고요. 아버지는 이걸로 뭘 하려고 하셨죠? 제발 이 거짓말들 좀 끝내자고요. 비프는 짐승처럼 울부짖습니다. 저는 오늘 만년필 하나를 훔치고 도망쳐 나오면서 깨달았습니다. 저는 아무것도 아니에요. 우리는 그저 흔해 빠진 싸구려 1달러짜리 인간들일 뿐이라고요. 아들의 잔인할 정도로 투명한 진실 폭로 앞에서 윌리는 핏줄을 타고 오르는 분노를 억누르지 못했습니다. 나는 결코 싸구려가 아니야. 나는 윌리 로먼이다. 그는 끝까지 자신의 허물어지는 성벽을 지키려 발악합니다. 하지만 그의 내면은 이미 거대한 지진을 만난 빙하처럼 산산조각이 나고 있습니다. 평생을 견고하게 쌓아 올렸다고 믿었던 성공한 세일즈맨이라는 환상의 유리성은 진실이라는 거센 허리케인 앞에서 끔찍한 파열음을 내며 무너져 내리고 있습니다. 윌리의 영혼은 파편이 흩날리는 폐허 한가운데 서서 영혼의 밑바닥이 텅 비어가는 듯한 공허함을 마주합니다. 내가 틀렸던 것일까? 내 평생의 믿음이 그저 값싼 신기루에 불과했던 것일까? 그 극한의 혼란 속에서 아들 비프가 돌연 아버지의 낡고 굽은 어깨에 얼굴을 묻고 어린아이처럼 소리내어 엉엉 울음을 터뜨립니다. 그 뜨거운 눈물이 윌리의 차갑게 식어가는 셔츠 깃을 적시는 순간 윌리의 굳게 닫혀있던 마음의 댐이 무너져 내립니다. 오 신이시여, 이 아이가 나를 사랑하고 있었어. 나를 증오한 게 아니었어. 윌리의 가심 속에 몰아치던 시꺼먼 폭풍우가 거치고 형언할 수 없는 슬픔과 환희가 뒤섞인 먹먹한 해일이 그의 온 영혼을 집어삼킵니다. 그는 비로소 아들이 원했던 것은 위대한 사업가 아버지가 아니라 그저 곁에 있어주는 평범하고 진실한 한 명의 아버지였다는 사실을 아프게 깨닫습니다. 이 처절하고도 눈물겨운 부자의 포옹을 지켜보며 곁에 있던 아내 린다가 세상의 모든 억압을 향해 피 맺힌 절규를 토해냅니다. 관심을 가져야 해. 이 사람에게 주의를 기울여야 한단 말이야. 훌륭한 사람이라고는 안 하겠어. 하지만 이 사람은 한평생을 일했어. 그런데 늙은 개처럼 쓰레기통에 내버려져서는 안 돼. 인간이잖아. 그에게 합당한 관심을 가져야 한단 말이야. 이것은 자본주의의 거대한 기계 부품처럼 쓰이다가 효용이 다하면 가차없이 버려지는 우리 시대의 수많은 윌리 로먼들을 향한 가장 위대하고도 슬픈 변호입니다. 결국 릴리는 캄캄한 밤 자신의 낡은 자동차를 몰고 집을 나섭니다. 전속력으로 어둠을 가르며 돌진하는 그의 차밖의 세상은 지독하게 차갑고 잔혹한 죽음의 공간입니다. 가로등조차 희미한
살얼음 낀 아스팔트 위로 날카롭고 매서운 겨울밤의 사풍이 차가운 금속성 차체를 사정없이 때립니다. 헤드라이트 불빛은 짙은 안개 속에서 길을 잃고 흩어지며 매연과 타는 듯한 고무 냄새가 차가운 밤 공기와 뒤섞여 숨통을 조여옵니다. 이 어둡고 끔찍한 파멸의 질주 끝에는 차가운 콘크리트 장벽과 무참히 구겨진 고철 덩어리, 그리고 육신의 소멸만이 기다리고 있습니다. 하지만 놀랍게도 운전대를 꽉 쥐은 윌리의 머릿속에 투영된 공간은 이 칠흑 같은 현실과 완벽하게 대척점에 서 있습니다. 윌리의 마음속 무대는 지금 눈이 시리도록 찬란한 황금빛 햇살이 폭포수처럼 쏟아지는 광활하고 비옥한 대지입니다. 부드럽고 따뜻한 흙냄새가 생명력 있게 진동하고 방금 심어놓은 작고 여린 씨앗들이 흙을 뚫고 싹을 틔울 준비를 하며 푸른 생명력을 뿜어냅니다. 윌리는 자신의 죽음으로 받게 될 2만 달러의 생명보험금이 바로 이 비옥한 밭에 심는 위대한 씨앗이라고 굳게 믿고 있습니다. 비프가 그 돈이라는 씨앗을 걸음삼아 훌륭한 사업가로 꽃 피울 것이라는 그 눈부신 희망의 정원, 가장 차갑고 어두운 죽음의 터널을 통과하는 그 순간조차 아버지는 가장 따뜻하고 찬란한 생명의 공간을 유언처럼 가슴에 품고 있었던 것입니다. 가장 어리석지만 가장 순결한 아버지의 마지막 날갯짓이었습니다. 이내 마른 나뭇잎들이 바스락거리며 바닥을 뒹구는 소리, 그리고 아주 멀리서 교회의 종소리가 땡, 땡 하고 느리고 무겁게 울려 퍼집니다. 선배님들, 거세게 몰아치던 폭풍우가 지나간 자리에 남는 것은 숨막힐 듯한 적막뿐입니다. 윌리가 자신의 목숨을 던져 그토록 지키고자 했던 아메리칸 드림의 맹목적인 질주가 끝난 후 남겨진 가족들이 마주한 현실은 참혹하리만치 고요합니다. 이제 우리의 시선은 평생을 윌리의 그림자 뒤에 숨어 묵묵히 가정을 지켜냈던 아내 린다의 굽은 뒷모습을 비춰줍니다. 초라한 장례식이 끝난 텅 빈 공동묘지. 린다는 윌리의 갓 덮인 차가운 무덤 앞에 홀로 무릎을 꿇고 앉아 있습니다. 그녀가 입고 있는 검은색 상복은 너무 오래 옷장 구석에 방치되어 있었던 탓에 짙은 검은색이라기보다는 빛바랜 잿빛에 가깝습니다. 싸구려 모직으로 된 옷감은 그녀의 마르고 앙상한 어깨를 감싸기에는 턱없이 얇아 매서운 묘지의 바람이 불 때마다 옷자락이 파르르 떨리며 메마른 마찰음을 냅니다. 그녀의 거칠고 주름진 두 손은 차갑게 식어버린 묘비명의 거친 돌 표면을 쓸어내리고 있습니다. 손끝에 닿는 화강암의 촉감은 심장이 얼어붙을 듯 차갑고 파인 글기 사이사이에 낀 차가운 흙먼지가 그녀의 지문 사이로 스며듭니다. 그녀의 무릎 아래로는 갓 파헤쳐진 붉고 축축한 흙이 무질서하게 쌓여 있으며 비릿한 흙매음과 시들어가는 싸구려 백합의 씁쓸한 향기가 뒤섞여 코끝을 맴돕니다. 눈물조차 말라버린 그녀의 퀭한 눈동자는 초점을 잃은 채 흙 속으로 영영 사라져버린 남편의 온기를 찾으려는 듯 무덤의 흙을 미친 듯이 파고들고 있습니다. 나는 무덤을 향해 읊조립니다. 여보, 오늘 집 대출금을 다 갚았어요. 이제 빚도 없고 우리 집인데 아무도 없네요. 우리는 이제 자유예요. 선배님들, 이 얼마나 잔인하고도 기막힌 공간의 역설입니까? 윌리와 린다가 평생을 바쳐 쳇바퀴 돌듯 일했던 단 하나의 목표, 바로 온전한 우리 집을 갖는 것이었습니다. 과거의 그 좁고 답답했던 브루클린의 2층 집은 비록 가난의 냄새가 배어있고 매달 날아오는 청구서에 숨이 막히는 공간이었지만 적어도 그곳에는 사람이 있었습니다. 고장난 냉장고 모터가 덜덜거리는 소리, 낡은 온수기가 슉슉거리며 증기를 뿜어내는 소리, 그리고 무엇보다
아들 비프와 해피가 투닥거리며 다투는 시끄러운 목소리와 윌리의 신경질적인 고함 소리가 뒤엉켜 살아 숨쉬는 뜨거운 용광로 같은 공간이었습니다. 그 집안의 공기는 늘 치열했고 내일을 향한 헛된 희망일지언정 무언가를 향해 끓어오르는 생명력이 존재했습니다. 하지만 대출금을 모두 갚아 마침내 온전한 자신의 소유가 된 지금의 그 집은 어떻습니까? 그 공간은 이제 거대한 진공 상태의 무덤과도 같습니다. 가스 냄새도 아이들의 웃음소리도 남편의 낡은 가방이 바닥에 부딪히는 둔탁한 소리도 모두 증발해버렸습니다. 차갑고 매끄러운 바닥재 위로 쏟아지는 오후의 햇살은 온기를 잃었고 벽에 걸린 낡은 괴종시계의 시계바늘 소리만이 텅 빈 거실의 벽을 치고 돌아와 린다의 귓가를 잔인하게 때릴 뿐입니다. 모든 것을 소유하게 된 순간 가장 소중한 모든 것을 잃어버린 이 완벽하고도 차가운 빈 공간. 린다는 이 텅 빈 집이라는 차가운 감옥 속에서 평생을 갈구했던 경제적 자유가 결국 가족의 해체라는 끔찍한 대가로 주어졌다는 사실을 마주하고 있습니다. 무덤가에 엎드린 린다의 내면은 지금 끔찍한 모래 폭풍이 모든 것을 휩쓸고 지나간 뒤에 황량한 사막과 같습니다. 평생 동안 그녀의 우주를 지탱해주던 기둥인 남편 윌리가 사라진 지금 그녀의 영혼은 중력을 잃고 끝없는 심연으로 추락하고 있습니다. 그녀의 마음속에는 한 방울의 눈물도 남아있지 않은 메마른 소금 호수만이 끝없이 펼쳐져 있습니다. 우리는 자유예요 라고 중얼거리는 그녀의 목소리는 텅 빈 동굴 속의 메아리처럼 공허하게 흩어집니다. 빚의 사슬에서 풀려났다는 사실은 그녀에게 안도감이 아니라 더 이상 살아갈 목적이 사라졌다는 끔찍한 선고로 다가옵니다. 남편의 낡은 양복을 다려주고 구멍난 양말을 기워주며 남편의 헛된 허풍 속에서도 희망의 불씨를 찾아내려 애썼던 그 모든 고단한 노동의 시간들이 사실은 그녀 스스로가 세상에 뿌리내리고 살아갈 수 있게 해주었던 유일한 생명줄이었음을 깨닫게 된 것입니다. 닻을 잃어버린 낡은 돛담배처럼 린다는 망망대해 같은 여생 위에서 목적지 없이 표류하는 짙은 두려움과 허무함에 몸서리치고 있습니다. 선배님들, 남편의 무덤을 어루만지는 린다의 저 떨리는 손끝에서 우리는 누구의 모습을 발견해야 합니까? 이 방송을 듣고 계신 남성 선배님들이시라면 오늘 밤 곁에 누워 잠든 아내의 굽은 등과 희끗해진 머리칼을 가만히 바라보아 주시겠습니까? 젊은 시절 세상이라는 전쟁터에서 피투성이가 되어 돌아온 남편의 상처를 묵묵히 품어주었던 사람, 쥐꼬리만한 월급 봉투를 쪼개고 또 쪼개며 자신의 화장품 하나, 번듯한 옷 한 벌 사는 것은 사치라 여기며 가족의 밥상을 억척스럽게 지켜냈던 우리의 아내들 말입니다. 남편이 세상의 벽에 부딪혀 나는 실패자야 라며 무너져 내릴 때 핏줄을 타고 오르는 두려움을 억누르며 당신은 위대한 사람이에요 라고 끊임없이 거짓된 위로라도 건네야만 했던 우리 시대의 린다들의 그 서글픈 눈물과 침묵의 희생을 기억하십니까? 여성 선배님들 또한 마찬가지입니다. 아이들이 모두 성장하여 자신의 둥지를 찾아 떠나고 퇴직한 남편과 단둘이 남겨진 혹은 어느덧 홀로 남겨진 이 고요한 집안에서 문득 밀려오는 설명할 수 없는 공허함에 베댓잇을 적신 밤은 없으셨는지요? 언젠같이 치열했던 밥 짓는 냄새도 흙투성이 운동화를 빨며 내쉬던 한숨도 모두 사라져버린 이 평화롭고 깨끗한 집이 때로는 몸서리 쳐지게 낯설고 외롭게 느껴지는 그 시간들 말입니다. 내 삶은 온통 남편과 자식들을 뒷바라지하는 데 다 써버렸는데 정작 빈 껍데기만 남은 나는 누구인가 하는 뼈아픈 상실감이 린다의 저 읊조림 속에 고스란히 담겨 있습니다. 부디 기억해 주십시오. 린다의 그 헌신과 여러분이 견뎌온 침묵 속의 희생은 결코 헛된 것이 아닙니다. 텅 빈 집을 채우고 있는 그 차가운 공기 속에는 당신이 평생을 바쳐 빚어낸 생명의 온기가 여전히 보이지 않는 무늬로 새겨져 있습니다.
자식들이 세상 밖으로 힘차게 날아오를 수 있었던 것은 당신이라는 든든하고 단단한 활시위가 뒤에서 묵묵히 당겨주고 있었기 때문입니다. 오늘 밤 거울 앞에 서서 백발이 성성한 선배님들 자신의 얼굴을 가만히 들여다보시기를 권해봅니다. 깊게 팬 주름살과 거뭇한 반점들 사이로 혹시 내 인생은 결국 무엇을 남겼는가 하는 헛헛한 감정이 찬바람처럼 스쳐 지나간 적은 없으십니까? 평생을 소처럼 일했지만 내 이름으로 된 번듯한 빌딩 하나 남기지 못했다는 회한, 남들처럼 자식들에게 수십억의 유산을 물려주지 못해 은연중에 스스로를 싸구려라며 깎아내렸던 가슴 아픈 순간들은 없으셨는지요? 노년의 어느 날 빈 둥지처럼 남겨진 낡은 집 소파에 홀로 앉아 윌리처럼 캄캄한 마당에 무언가 씨앗을 남겨야 한다는 강박에 남몰래 가슴 한구석이 서늘해짐을 마주하셨을지도 모릅니다. 참으로 애석하게도 윌리가 자신의 목숨과 맞바꾸려 했던 그 2만 달러라는 돈의 씨앗은 결국 어떤 싹도 틔우지 못했습니다. 자식들에게 진정으로 필요한 유산은 숫자로 찍힌 통장 잔고가 아니기 때문입니다. 지금 선배님들의 두 손을 가슴 앞으로 가져와 가만히 마주잡아 보시겠습니까? 뼈마디가 굵어지고 거칠게 굳은 살이 박인 그 투박한 손, 그 손이야말로 선배님들이 평생을 바쳐 척박한 세상의 흙을 일구어낸 가장 위대한 증명서입니다. 새벽 안개를 뚫고 나섰던 출근길의 발걸음들, 가족이 먹을 따뜻한 밥 한 그릇을 위해 자존심을 굽히고 견뎌냈던 직장에서의 수모들, 그리고 늦은 밤 잠든 아이의 이불을 덮어주며 속으로 삼켰던 수많은 기도들, 그 모든 땀과 눈물의 순간들이 이미 선배님들의 자녀들 가슴속에 깊고 단단한 뿌리를 내린 진정한 씨앗이 되었습니다. 세상의 차가운 잣대로 스스로의 삶을 평가하지 마십시오. 선배님들은 단 한 번도 1달러짜리 흔해 빠진 존재였던 적이 없습니다. 선배님들의 지난 삶은 비록 세상의 화려한 조명은 받지 못했을지언정 가족이라는 작은 우주를 묵묵히 지탱해온 가장 크고 찬란한 태양이었습니다. 선배님, 참으로 애쓰셨습니다. 당신의 구분 등은 훈장이고 당신의 주름은 세상에서 가장 아름다운 서사시입니다. 오늘 밤은 과거의 후회나 매일에 대한 불안이라는 무거운 가방을 모두 내려놓으시고 가장 평안한 마음으로 단잠에 드시길 바랍니다. 이 따뜻한 위로의 이야기가 선배님들의 마음 깊은 곳에 가닿았다면 오늘 용기 내어 곁에 있는 배우자나 오랜 친구에게 우리 참 잘 살아왔다. 당신이 있었기에 내가 이 거친 바다를 무사히 건너올 수 있었다고 따뜻한 말 한마디 건네보시는 건 어떨까요? 오늘 준비한 세일즈맨의 죽음 이야기는 여기까지입니다. 언제나 선배님들의 눈부신 황혼을 응원합니다. 평안한 밤 되십시오.